머리 말리고 나가랬잖아. 하지마. 도로 들어갔어. 야, 이렇게 재채기를 막 하면 어떡해. 나까지 감기 걸린단 말이야. 내가 재채기를 했는데 왜 누나가 감기에 걸려? 너처럼 재채기 함부로 하다가 마을 사람들 모두 감기에 걸리게 한 코봉이 얘기 기억 안 나? 아, 그 코봉 얘기? 기억 안 나. 아유, 또 기억 안 나, 또? 좋아, 그럼 이 누나가 다시 얘기해줄게. 우와, 좋아. 호박, 호기심 빵빵. 궁금한 이야기 나와라. 엣지, 재채기. 어디선가 누군가에 무슨 일이 생기면 나는 코봉이. 콧바람을 퐁퐁 뿜으며 마을 사람들을 도와주는 코봉이가 그만 감기에 걸리고 말았어. 이야, 가진 거 다 내놔. 왜 이러긴? 도와주세요. 이리 와. 어디선가 누군가에 무슨 일이 생기면 나는 코봉이. 또 너냐? 감기 걸리셨나 봐. 코도 흘리시고. 모두 비키세요. 뭐냐? 날려봐. 이번엔 절대 안 당해. 그렇게 매달려도 소용없을 텐데. 암만 코봉이 콧바람이 얼마나 센디. 아유 코봉아 이게 뭐요? 조준을 잘해야지 조준을. 아유 정말. 죄송해요. 감기에 걸려서. 역시 코봉이 재채기는 장군감이요. 뭐야? 감기 걸리니까 코봉이는 별수 없구만. 오늘도 역시 날아갑니다. 잘했어 이장. 거북! 코봉아 그만. 진정해 코봉아. 그런데 다음날 온 동네가 난리가 났어. 다들 난리네 그냥. 사람들이 모두 감기에 걸리고 만 거야. 나도 감기 걸렸죠잉. 뭐야? 코봉이가 재채기를 해가지고 마을 사람들이 다 감기에 걸린 거야? 그래, 코봉이가 재채기를 사람들이 있는 쪽으로 했잖아. 근데 누나, 왜 재채기를 그냥 막 하면 사람들이 감기에 걸려? 감기 걸린 사람이 재채기를 했으니까. 그러니까 감기 걸린 사람이 재채기를 하면 왜 다른 사람들이 감기에 걸리냐고. 왜? 그러니까 그 감기가. 아이 누나 또 모르지? 빨리 호기심 딱지 불러. 맞다! 호기심 딱지가 있었지? 나는 그동안 할아버지에게 배우며 엄청난 양의 호기심 딱지를 모았어. 셀 수 없이 많은 호기심 딱지들. 그중에서 지금 필요한 건 바로 재채기 딱지야. 재채기 딱지 궁금한 걸 알려줘. 누구세요? 나는 바이러스. 그것도 감기를 걸리게 하는 감기 바이러스지. 나는 어디든 가서 감기에 걸리게 할 거야. 근데요, 왜 감기 걸린 사람이 재채기를 하면 왜 다른 사람들이 감기에 걸려요? 그거는 우리가 감기 걸린 사람의 침방울 속이나 콧물방울 속에 잔뜩 있으니까 그렇지. 네?
우리 감기 바이러스는 감기 걸린 사람의 코 안과 콧물 속에 잔뜩 있어. 찔러, 찔러. 좋아, 아주 잘 싸우고 있구만. 더 찔러. 자, 감기 바이러스의 세상이다. 그리고 입안에도 잔뜩 있지. 감기 바이러스 최고. 우리한테 걸리면 다 감기에 걸리지. 다 덤벼라. 감기 바이러스를 옮겨주마. 얘들아, 아주 침이 촉촉하고 좋아. 너무 좋다. 이런 상태에서 재채기를 하게 되면 바람이다. 아유. 이게 무슨 일이죠? 바람의 방향이 바뀌었다. 곧 재채기가 터질 것이다. 재채기가 터지면 우리 중에 일부는 몸 밖으로 나가게 된다. 그럼 우리는 죽는 거예요? 아니다. 우린 절대 죽지 않는다. 재채기를 견뎌라. 우리 감기 바이러스들은 빠른 재채기 바람을 타고 멀리 퍼져서 튀어나가게 돼. 우와, 멀리 나간다. 나 어지러워. 재채기가 너무 빨라. 우린 침방울 콧물방울 속에 있어서 몸 밖으로 나가도 안전하게 있을 수 있지. 우리가 살아있어요. 내가 걱정할 거 없다고 했지. 우리도 살았어요. 이야, 고생했다. 이렇게 침방울이나 콧물방울 속에 있다가 다시 몸속으로 들어간다. 숨을 쉬는 사람의 입이나 코를 통해서 들어가기도 하고 몸에 붙어 있다가 입을 통해서 들어갈 수도 있지롱. 그래서 재채기를 한 주변 사람들이 모두 감기에 걸리게 된다고. 코봉이처럼 막지 않고 재채기를 하면 우리는 멀리 퍼질 수 있지. 땡큐 땡큐. 재채기 많이 해줘. 그럼 손으로 맞고 재채기하면 괜찮아요? 그렇게 해줘도 우린 고맙지. 네. 재채기를 손으로 맞고 하면 우리 감기 바이러스들이 멀리 날아가지는 못하지만 뭐야? 아유. 멀리 못 가서 속상하다. 맞아. 감기 바이러스를 멀리 퍼뜨려야 하는데. 맞아. 걱정하지 마라. 손에 있어도 멀리 갈 수 있다. 정말요? 아유, 이 뭐야? 아유. 손에 잔뜩 묻어있는 침방울, 콧물방울들은 여긴 어디야? 사람 몸이 아닌 것 같은데. 실망하지 마라. 우리에게 기회가 올 것이다. 저기 손이 오고 있다. 아니 감기 걸렸어? 우와, 손이다. 아유, 물론 그냥 계속 재채기 나오고 그냥 기침 나오고 그냥 미치고네 그냥. 아유 조심 좀 하지 그랬어. 손이 닿는 곳마다 옮겨갈 수 있으니까 어디든지 멀리 갈 수 있거든. 아이, 그러니까 자꾸 감기에 걸리는 거 아니야? 그럼 재채기는 무조건 하면 안 되겠구나. 나 못 참겠는데. 마스크가 있잖아. 마스크 하면 멀리 안 퍼져. 아, 맞다. 마스크. 아니, 그 중요한 걸 알고 있다니. 아, 근데 마스크가 없을 때는 어떡하지? 내가 마스크가 없을 땐 이렇게 팔 안쪽에 대고 하면 우리가 멀리 못 퍼져나갈 거라고 알려줄 것 같아. 아하. 아니,
아니 이걸 말해줘 버렸다니. 그래도 내가 이렇게 알려줬어도 이렇게 따라하지 않을 친구들이 많다는 걸 알고 있지롱. 아니거든요. 잘할 거거든요. 과연 누가 이기나 한번 봅시다. 누나, 우리 감기 바이러스가 퍼지지 못하게 감기 걸리면 마스크 꼭 하자. 그래. 언제 재채기가 나올지 모르니까. 그리고 마스크가 없어도 팔 안쪽에 대고 재채기 할 거야. 오, 우리 호떡이. 아, 그리고 감기 바이러스가 언제 묻어올지 모르니까 우리 손도 자주 씻자. 손도 깨끗이. 근데 누나, 호봉이랑 마을 사람들은 어떻게 됐어? 아, 그게 어떻게 됐냐면 시간이 지나서 호봉이와 마을 사람들은 감기가 다 나았고. 아이고 우리 그 감기 때문에 혼났다 그냥. 아이, 죄송해요. 이제 앞으로 재채기 할 때 조심하면 되지. 이렇게 하면 되는가벼. 감기에 걸리지 않아도 재채기 할 때 항상 팔 안쪽에 대고 하는 습관을 길렀대. 나도 호봉이처럼 재채기 하는 연습할 거야. 우와, 우리 호떡이 최고! 누나, 그럼 나 이제 재채기 딱지 주면 안 될까요? 노래 잘하면 그건 자신 있지. 우리 친구들도 같이 할까? 예! 감기에 걸려 재채기를 할 때 감기 바이러스 있는 콧물방울 나와 침방울이 나와. 멀리 퍼져. 우와, 잘하는데? 또. 좋아, 그럼 계속해볼까? 감기 걸리면 재채기를 해도 멀리 안 퍼지게 마스크를 하자. 팔 안쪽에 대고. 안전하게 하자. 우와, 자 여기. 우와, 재채기 딱지 받았나 말세. 우와, 알사탕이네. 맛있겠다. 사탕 맛있다. 맛있다. 너무. 호떡아, 누나랑 귤 먹자. 우와, 귤이다. 귤 까구. 호떡아, 입에 물고 있는 사탕은 뱉어. 뭐야? 내 알사탕 뺏어 먹으려고 그러는 거지? 뭐? 더럽게 네가 먹던 걸 내가 왜 먹어? 귤이랑 같이 먹다가 잘못해서 사탕이 목으로 넘어가면 어떡해? 괜찮거든요. 안 괜찮거든요. 목에 걸리면 큰일 나거든요. 너 엿 먹다가 목에 걸려서 죽을 뻔한 칠복 얘기 기억 안 나? 그 죽을 뻔한. 기억나지? 기억 안 나. 아휴, 그럼 그렇지. 좋아, 그럼 이 누나가 다시 얘기해줄게. 알겠습니다요. 호박, 호기심 빵빵. 궁금한 이야기 나와라. 빵빵. 칠복이의 질식 사건. 옛날에 칠복이, 팔복이 형제가 살았어. 동생아. 둘은 늘 먹는 걸로 다투곤 했지. 왜 그래 내 거야 그거 줘. 내가 닦았단 말이야. 형아 나빠서 그거 내 건데. 왜 그래? 아이고. 숨 크게 쉬어. 숨 크게. 급하게 먹다 사례가 걸리기도 했어. 살이 걸렸어. 깜짝 놀랐잖아 진짜. 그러던 어느 날 엿 하나를 두고 내기를 하게 됐어. 지금부터 아무 말 안 하는 거야. 먼저 말하는 사람이 지는 거다. 좋아? 이기는 사람이 이 옷 다 먹는 거다. 시작! 둘은 입을 꾹 닫고 내기를 시작했어. 그런데 마침 포도대장이 찾아왔어. 조사할 게 있어서 왔다. 어젯밤에 옆집에 도둑이 들었는데 뭐 수상한 사람 못 봤나? 뭐 이상한 소리 못 들었고? 어젯밤 시끄럽고 우당탕 난리였다고 하던데. 그런데 아무 소리도 못 들었다. 어젯밤에 뭐 했어? 왜 말을 안 해? 혹시 말을 못 하는 거야?
이거 일부러 말 안 하는 것 같은데. 어? 잠깐만. 어젯밤에 옆집에 도둑이 2명이 들었다고 그랬는데. 당장 어젯밤에 뭘 했는지 말 못해? 윗마을에 갔었다고 네가 빨리 말해. 형이 말해. 빨리 말해. 왜 말을 못해? 왜 말을 못하냐고? 내가 도둑이다 아니다. 왜 말을 못해? 아, 빨리 우리 도둑 아니라고 말해. 형이 말해. 빨리. 안 되겠어. 둘 다 끌고 가. 아, 빨리 말해. 빨리. 너 일로 와. 가자. 꼼짝을 안 합니다요. 그럼 둘이 같이 얘부터 끌고 가면 되잖아. 얘부터 끌고 가. 할복이는 관가에 끌려갈 판이었어. 그래서 할 수 없이 결국 먼저 도둑 아니에요. 와, 형이 먼저 말했다. 내가 이겼다. 이게 무슨 상황이야? 이것은 내 칠복이는 엿을 안 뺏기려고 그냥 꿀꺽 삼켜버렸어. 그리고 잠시 후 칠복이는 숨을 쉴 수가 없었어. 뭐야? 이상합니다. 야, 치모야. 왜 이래? 왜 이래? 됐다. 여시목에 걸린 거 아니야? 야, 도와주세요. 아, 저 큰일 나는데. 치모야. 다행히 포도대장이 응급처치를 해서 아유, 큰일 날 뻔했네. 아주. 칠복이는 죽지 않고 살았지. 죽을 뻔했잖아. 형, 나 무서웠어. 아, 저렇게 큰 거는 그냥 한 입에 먹으면 어떡해? 아이고, 정말. 아휴, 목에 음식이 걸리면 숨을 못 쉬는구나. 그래, 그러니까 엄청 위험한 거야. 근데 누나, 목에 음식이 걸렸는데 왜 숨을 못 쉬는 거야? 코로 숨을 쉴 수 있잖아. 왜? 그게 그러니까 우리 같이 탐정이 돼서 알아볼까? 좋아, 우린 탐정! 칠복이는 왜 숨을 쉬지 못한 걸까요? 우린 그것이 알고 싶습니다. 친구들도 그것이 알고 싶다면 같이 외쳐볼까요? 호기심 딱지 나와라! 나는 그동안 할아버지에게 배우며 엄청난 양의 호기심 딱지를 모았어. 셀 수 없이 많은 호기심 딱지들. 그중에서 지금 필요한 건 바로 질식 딱지. 질식 딱지야, 궁금한 걸 알려줘! 누구냐 넌? 네, 저는 칠복이 몸속에 있는 폐입니다. 그래, 폐! 너에게 칠복이 질식 사건에 대해 물어보겠다. 진실만을 말해야 한다. 네, 본 것 그대로 말하겠습니다. 좋다. 칠복이 목에 엿이 걸린 걸 확실히 봤나? 네, 제가 일하고 있던 도중에 일어난 일이라 제가 똑똑히 봤습니다. 제가 하는 일은 산소들을 받아서 안녕하세요. 적혈구에게 전달하는 거죠. 착혈구. 그래, 산소에 어서 타고 가. 안녕. 그렇게 열심히 일하고 있는데 갑자기 칠복이가 엿을 꿀꺽 삼켰어요. 제가 놀라 위를 쭉 올려다 봤더니 사건이 벌어져 있었습니다. 목에 걸린 건 확실하군. 근데 칠복이가 왜 숨을 쉬지 못한 거지? 그건 제가 적혈구에게 산소를 주지 못했기 때문입니다. 뭐, 너 때문이라고? 그럼 너가 범인이냐? 아니에요. 제 잘못이 아니라고요. 잠깐! 엿이 목에 걸렸는데 왜 폐가 산소를 전달하지 못했다는 거지? 그건 산소가 저한테 오는 길이 막혔기 때문입니다. 목 안에는 2개의 길이 있습니다. 하나는 식도. 입으로 음식을 먹으면 음식물은 식도로 내려가서 위에 도착하게 되죠. 또 하나의 길은 기도. 코로 숨을 쉬면 산소들은 기도로 내려와서 바로 나, 폐에 도착하죠. 폐님! 안녕하세요! 그래, 어서들 와. 적혈구 오면 같이 가.
착혈구 도착이요. 타세요. 그래, 산소야, 어서 타고 가. 안녕. 출발합니다. 착혈구. 그렇게 기도를 통해 제가 산소를 받아 적혈구에게 전달하면 출발합니다. 적혈구는 온몸을 돌며 산소를 배달하죠. 아, 기도로 산소가 들어와서 우리 몸에 전달되는 거였구나. 네, 그런데 엿이 기도를 꽉 막아버리는 바람에 산소가 저한테 오지 못한 거예요. 그래서 전 적혈구에게 산소를 줄 수가 없었던 거고요. 잠깐! 엿이 기도를 막았다고? 그건 말이 안 돼. 엿은 음식이니까 식도로 갈 텐데 어떻게 기도를 막아? 그런데 폐가 거짓말한 거지? 나빴어. 너가 범인이잖아. 아니에요. 내 잘못이 아니라니까요. 원래 음식을 먹으면 식도로 내려가는 게 맞아요. 그런데 가끔 음식이 기도로 갈 때도 있어요. 그러면 기침을 해서 기도에 걸려있던 음식을 밖으로 나오게 하죠. 살이 들렸어. 아, 나도 저번에 밥 먹다가 살에 걸려서 캑캑한 적 있잖아. 그럼 그때 밥이 기도에 걸렸던 거구나. 네, 이해되죠? 이제 제 잘못이 아니라는 거 알겠죠? 잠깐! 폐, 네가 말한 대로라면 칠복이도 기침을 해서 엿을 뱉으면 되잖아. 맞아. 그러면 숨이 안 막혔을 텐데. 아무래도 폐, 너? 아니에요. 저 범인이 아니라고요. 칠복이는 큰 엿덩어리를 급하게 삼켰죠. 그러자 엿덩어리가 기도를 꽉 막았어요. 그럼 전혀 기침을 할 수 없어서 엿이 밖으로 못 나와요. 그리고 목 안으로 산소가 들어와도 뭐지? 뭐야? 길이 막혔어. 왜 막혔지? 기도가 막혔어. 어떡해? 산소들아, 왜 안 오니? 기도가 막혀서 못 가요. 안 오면 큰일 나. 어떻게 해서든 뚫고 와봐. 어떡하지? 한번 해보자. 이차! 안 돼! 도저히 안 되겠어요! 완전히 꽉 막혔어요! 착혈구 도착이요. 회님, 산소 주세요. 산소가 없어. 기도가 막혀서 못 온대. 아, 그래요? 그럼 어쩔 수 없이 가야겠네요. 안녕히 계세요. 잘 가. 착혈구. 산소가 필요해. 산소. 착혈구. 적혈구. 착혈구 도착이요. 산소를 갖다 줘. 산소. 그게 폐에 산소가 없어서 못 가져왔어요. 안 돼. 안녕히 계세요. 아니면 우리 다 죽어. 착혈구. 그렇게 계속 산소가 오지 못하면 숨을 못 쉬어 질식하게 되죠. 다행히 칠복이는 포도대장이 응급처치를 해서 엿이 밖으로 나온 덕에 살 수 있었던 거예요. 그렇게 됐던 거구나. 폐 의심해서 미안해. 이것으로 칠복이 질식 사건 해결! 모든 게 밝혀져서 정말 다행이에요. 다시는 질식 사건이 일어나지 않도록 모두 조심해야 돼요. 조심할게. 호떡아, 우리 이제 뭐든 천천히 먹고 아주 작게 잘 씹어 먹자. 기도에 안 걸리게 조심조심. 근데 누나, 칠복이는 어떻게 됐어? 우리랑 같은 생각을 했어. 칠복이랑 팔복이는 천천히 먹고 꼭꼭 씹어 먹고 천천히 먹으니까. 무엇보다 절대 음식 갖고 내기를 하지 않았대. 맛있어. 나도 맛있는 거 누나랑 꼭 나눠 먹을 거야. 그래, 우리 착한 호떡이. 그럼 이 지식딱지 나 치우라. 대신 누나랑 노래 잘 부르면 줄게. 좋아. 우리 친구들도 같이 할까? 예! 음식을 먹다가 기도가 막히면 산소가 못 가서
숨을 못 쉬지. 숨을 못 쉬면 죽을 수 있지. 우와, 호떡이 잘한다. 또또또. 좋아, 그럼 계속해볼까? 음식은 천천히 꼭꼭 씹어서 기도 막지 말고 식도로 보내. 건강을 지키는 올바른 식습관. 우와, 자야기. 우와, 진식딱지만 했다 말세. 누나. 있지? 우리 내일 할머니 댁에 간대. 우와, 할머니 댁 다가 아니라 안 신난다. 왜? 누나 할머니 보고 싶어 했잖아. 아니, 할머니 댁 가려면 차 타고 가야 되잖아. 그럼 멀미. 아, 맞다. 누나 멀미하지. 근데 참으면 되잖아. 너는 멀미 안 해서 모르지? 멀미가 얼마나 힘든데. 너 자동차 처음 타서 멀미했던 임금님 이야기 기억 안 나? 아, 그 멀미했던 임금님 얘기. 기억 안 나. 우리 호떡이 또 기억이 안 나는구나. 좋아, 그럼 이 누나가 다시 얘기해줄게. 우와, 신난다. 호박 호기심 빵빵. 궁금한 이야기 나와라. 빵빵. 멀미가 괴로워. 그 일은 멀고먼 랄랄라 왕국에서 자동차를 선물 받으면서 생긴 일이었다. 오호, 멋지도다. 누구인가? 이걸 나한테 보낸 사람이 누구인가? 준아, 이것은 랄랄라 왕국에서 부대감이 보낸 자동가마, 즉 자동차라 하옵니다. 오, 자동차. 그 생긴 것도 그 특이하고 마음에 아주 쏙 드는구나. 완전히 그 내 스타일이야. 준아, 자동가마가 그렇게 빠르다고 합니다. 그래. 빨리 타고 싶다옵니다. 그럼 전하, 제가 풍경 좋은 산으로 매시겠나이다. 그렇게 할 거라. 세상에 얼른 타자. 얼른 타자. 지요. 자, 안전벨트는 다 매셨는지요? 예. 자, 그러면 지금부터 신나게 출발하겠사옵니다. 준아, 조심히 다녀오시옵소서. 아이고, 이거 소리도 아주 멋지구나. 자동차는 빠르게 달려갔고. 엄청 빨라요, 아바마마. 나도 가슴이 뻥 뚫리는 것 같구나. 그럼 제가 그걸 한번 신나게 돋궈보도록 하겠습니다. 그래 먹어라. 전하, 시간이 오래 걸릴 듯하여 상소문을 옆에다 놔뒀습니다. 오, 그래? 네. 아이고, 이거 나들이도 하고 일도 하고 좋구나. 한참을 달리고 있을 때였다. 아이고, 이거 너무 어지럽고 속도 거북하구나. 아바마마, 왜 그러십니까? 모르겠다. 머리도 아프고 속도 거북하구나. 저도 속이 올라. 임금과 호위무사가 멀미를 하기 시작했던 것이다. 나는 괜찮은데? 아이고, 죽겠다. 아이고, 어지러워. 아이고, 울렁거려. 전하, 혹시 멀미하는 건 아니신지? 누가 지금 멀미란 말을 하였는가 말이야. 결국 나들이를 실패하고 말았던 것이다. 괜찮으십니까?
어떡해. 임금님이 멀미를 해서 힘든가 봐. 이제 멀미가 얼마나 괴로운지 잘 알겠지? 응. 근데 누나, 왜 같은 차를 탔는데 임금님이랑 호위무사만 멀미를 한 거야? 왜 임금님이랑 호위무사만 멀미를 한 거냐고? 왜? 그게 멀미를 잘하는 사람이 있고 멀미를 잘 안 하는 사람이 있어서 어떤 사람이 멀미를 잘하는데? 그건 말이지. 누나처럼 엄마 말씀을 잘 듣고 예쁘고 귀엽고 사랑스러우면 멀미를 잘하고 멀미 또 모르는구나. 뭐해, 빨리 불러야지. 맞다. 이럴 땐 호기심 딱지가 있었지. 나는 그동안 할아버지에게 배우며 엄청난 양의 호기심 딱지를 모았어. 셀 수 없이 많은 호기심 딱지들. 그 중에서 지금 필요한 건 바로 멀미 딱지야. 멀미 딱지 궁금한 걸 알려줘. 우와, 네네님이다. 안녕. 나는 우리 몸의 최고 지휘자 네네님이에요. 근데 네네님 왜 이렇게 기운이 없어요? 임금님이 멀미를 해서 그래. 근데 네느님, 멀미를 왜 하는 거예요? 그게 임금님의 귀의 요정이 너무 예민해서 그래. 네? 원래 우리 몸이 움직이면 눈에 사는 눈동자 요정과 귀 안쪽 깊이 사는 귀의 요정이 나한테 보고를 하지. 네네님, 몸이 수직으로 10만큼 출렁이며 이동하고 있습니다. 몸이 자동차 옆으로 가고 있습니다. 천천히 걸어서 가고 있군. 자동차에 부딪히기 전에 다리 근육 멈추게 하고 모두 중심 잡아. 네. 중심. 이렇게 눈과 귀에서 온 정보를 합쳐서 내가 몸의 균형과 중심을 잡아주지. 그런데 평소 걷는 것과 다르게 빠르게 달리는 차를 타게 되면 귀와 눈이 느끼는 것이 달라져. 림프액이 흔들린다. 네네님, 비상입니다. 수직으로 20, 좌우로 20. 림프액 속에 살고 있는 귀의 요정은 흔들림을 예민하게 감지를 해서 몸이 움직인다고 느끼는데 네, 중심. 눈동자 요정은 차 안에 있는 몸이 움직이지 않고 있기 때문에 몸이 움직이지 않는다고 느끼거든. 앞 사람이랑 계속 똑같은 간격. 다리도 안 움직이고 풍경만 뒤로 가네. 네느님, 풍경만 바뀌고 몸은 의자에 가만히 앉아 있습니다. 뭐? 모두 정지. 정지. 방금 귀의 요정이 수직 좌우로 빠르게 움직인댔는데? 네네님, 계속해서 비상입니다. 몸이 수직으로 20, 좌우로 20, 계속해서 빠르게 움직이고 있어요. 뭐야? 좌우 수직 담당, 다시 중심 잡아. 다시 움직이래. 다시. 그런데 임금님이 차 안에서 상소문을 보는 바람에 문제가 심각해졌어. 저의 억울함을 풀어주시기를. 상소문만 보고 있던 눈동자 요정은 우리 몸이 전혀 움직이지 않는다고 느낀 거야. 네느님, 몸이 전혀 움직이지 않습니다. 움직임이 0이에요. 방금 귀의 요정이 수직 좌우로 움직인댔는데 모두 정지. 네네님, 몸이 수직으로 30, 좌우로 30. 아까보다 훨씬 빠르게 움직여요. 이거 어떡해요? 그래. 수직 좌우 담당 다시 중심 잡아. 네, 중심. 네느님, 이 상소문을 보느라 몸이 전혀 움직이지 않습니다. 계속해서 움직임은 0이에요. 뭐야? 너희들 왜 이렇게 보고하는 게 자꾸 다른 거야? 이렇게 둘이 보고하는 게 완전히 달랐기 때문에 내가 혼란스러워서 어지럽고 몸이 불편하게 되는 게 멀미야. 이런 상태에서 차의 흔들림이 심해지면 내가 더 크게 혼란스러워져. 네네님, 진짜로 비상입니다. 몸이 수직으로 30, 좌우로 30, 수평으로 30. 계속해서 미친 듯이. 네느님, 이 수직으로 잠깐 움직였다가 계속 움직이지 않습니다. 니들 정말 왜 그러니? 하나는 움직인대고 하나는 안 움직인대고. 아니
내누님 어떡해요? 아니 중심을 잡아요 말아요. 몰라. 진짜 정보가 달라도 너무 다르잖아. 잠깐만. 머리야. 아우. 이렇게 계속 크게 혼란스러우면 위에도 문제가 생기게 돼. 그래서 멀미가 심하면 토하게 되는 거야. 귀의 요정님이랑 눈동자의 요정님이 느끼는 게 달라서 멀미를 하는구나. 맞아. 둘이 너무 다른 정보를 주니까 내가 얼마나 힘들었는지 몰라. 아 근데요 똑같은 차를 탔는데 왜 임금님은 멀미를 하고 세자는 멀미를 안 해요? 왜요? 그건 세자의 귀의 요정은 임금님의 귀의 요정보다 덜 예민하거든. 멀미를 잘하는 임금님의 귀의 요정은 차가 조금만 덜컹거려도 이렇게 예민하게 반응을 해서 위험 신호를 계속 보내지만 나는 괜찮은데. 세자의 귀의 요정은 예민하지 않아서 위아래로 1만큼 움직이니까 이건 뭐 움직이지 않는 거나 마찬가지지 뭐. 뇌는이 눈동자 요정이랑 느끼는 게 많이 다르지 않았거든. 그래서 임금님은 멀미를 하고 세자는 멀미를 안 했던 거지. 그럼 내 귀의 요정은 예민해서 멀미를 하는 거고 내 귀의 요정은 덜 예민해서 멀미를 안 하는 거구나. 맞아. 그래서 멀미를 잘하는 친구들은 차에 타기 30분 전에 멀미약을 먹거나 붙여서 차멀미 예방을 하고 휴대폰이나 책을 보는 대신에 먼 곳을 보면 좋아. 알겠지? 네. 이렇게 멀미를 예방하면 되겠구나. 우와, 그럼 누나 할머니 댁에 가는 거야? 당연하지. 근데 누나 임금님은 어떻게 됐어? 그게 어떻게 됐냐면 멀미를 잘하는 임금님은 차 타기 30분 전에 멀미약을 먹었고 전하 조심히 다녀오시옵소서. 차에 탄 다음에는 상소나 휴대폰을 안 보고 멀미를 예방했다고 한다. 세자야, 그러다 멀미한다. 안 보겠사옵니다. 그래. 그럼 제가 즐거운 음악을 틀어보도록 하겠사옵니다. 그래, 신나는 걸로 한번 들어보거라. 와, 신납니다. 어우, 신나는구나. 우와, 누나도 멀미약 먹으면 되겠다. 응, 그리고 휴대폰 같은 것도 안 볼 거야. 맞아. 누나 그럼 이 멀미 딱지 나 줄 거지? 대신 노래 잘하면 그거는 자신 있지. 우리 친구들도 같이 할까? 예! 차를 타고 갈 때 예민한 귀의 요정, 움직임 잘 감지해. 눈동자 요정은 움직임 감지 못해. 멀미를 하지. 우와, 잘한다. 좋아, 그럼 계속해볼까? 멀미 잘하는 친구들은 차 타기 30분 전 멀미약을 먹고 먼 곳을 보고 멀미 예방하자.